고기 이 정도면 되나? 좀 많이 넣어야 맛있지 않아? 봐봐. 이 정도면 돼? 좀 더 넣어야. 가루도 좀 넣고. 가루는 왜 넣어? 침 나와. 근데 밥을 너무 많이 했다. 엄마 이거 먹고 더 먹어. 먹을 만하다. 맛있지? 응. 맛있다. 응? 맛있네. 이걸 드디어 해 먹어보네. 마늘종이 아삭아삭해. 어? 엄마 냉간적으로 김치가 너무 크다. 이게 맛있어. 이게 맛있어. 한 숟가락. 잡아가지고. 야 근데 이거 원래 이렇게 진짜 안 무거워. 뭐야? 허브살이야? 맹맹이 있으니까 그냥 먹을게. 네. 나 약간 그 소맥 같지 않아? 난 소주 같지 않아? 소주 같아. 그치? 안 같아. 사이다 같아. 소주야. 소주라고 생각하면 소주야. 오케이. 짠. 와 맛있다. 맞아? 맛있네. 난 옛날 나왔거든. 아 그래? 좋으니까. 뷰가 좋긴 해. 알맹이다. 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 먹을 거 있는 맛. 친환경적이다. 알맹이도 라면 냄새가 진짜 좋지. 응. 고기 어느 정도 먹고 나면 이거를 하자. 라면이 완전 가을에 오면 좋겠다. 또 약간 너무 겨울이면 또 힘들고 바람 많이 불어. 약간 여름 캠핑하는 느낌이야. 사실로 잘 익었지? 완전. 너무 말랑말랑하고 너무 달콤해. 완전 맛있어. 이게 맞아? 아이폰이야? 혼자 휴양지 온 것 같아. 그러니까. 우리 지금 여기 하와이야. 우리 지금 와이키키잖아. 우리 잘난 가지건데 집에서 보여주고 화장실. 어때요? 가쁜데.
가만히 있으면 막, 뭐, 이런 게 막 먹고 싶고 막 그래? 아니? 복날이어서 먹는 건데? 난 점심 때 못 먹었잖아. 그러니까 원기 회복을 해줘야지. 이 찹쌀이 맛있잖아 또. 어? 응? 이 찹쌀이 또 맛있잖아. 찹쌀 다 먹었어? 아니? 여기 안에 있는데? 껍질이 맛있어. 응. 근데 이건 살 안 쪄. 단백질이잖아. 기름 짝까지. 달래줘야겠다. 엄마 이거 무뼈야. 국물 별로 없잖아. 먹어봐. 엄마가 원하는 매콤함이 여기 있다. 당면을 먹어봐 그럼. 아 매워. 이렇게 먹는 거야. 콧마요에. 왜? 가지고 먹어보면. 아 매워. 와. 그 빈속이네. 이걸 이렇게 퍼먹어야 돼. 이거? 줄까? 응. 아이 시원하네. 시원하네. 아 매워. 매워서 굴피스 안 먹는데 먹어야 돼. 콧물 나. 매워서? 이거를? 응. 콧마요를 시켰어. 엄마 이거랑 같이 먹어봐. 엄마 봐봐. 아주 자글자글. 매콤한 맛이. 응. 마요네즈가 들어갔어. 응. 아 계란찜 없으면 큰일 나봐. 와 너무 맵다. 근데 속 아프면 어떡하려고? 이열치열. 속 아픈데 이열치열. 속이 아픈데 이열치열. 매우면 봐봐 엄마. 중국 당면에 이거 밥에다가 이걸 싸. 응? 이렇게 싸. 넣으니까 이렇게 포장 하듯이. 근데 매운 거를 응. 이 콧마요가 잡아줘. 그니까. 오늘의 기분을 역시. 맛있다. 오랜만에 피자 먹어. 고구마 있지?